새떡개티의 밝은 빛 속에서 평화는 깨지기 쉬운 환상일 뿐이다. 새로운 포식자가 낮에 나타났다. 이 빛은 정말 안전한 곳일까? 아니면 또 다른 비극이 펼쳐질 무대일 뿐일까? 새로운 왕국, 어미 개코 원숭이 분리와 마호의 귀환이라는 비극. 하늘 높이 떠오른 태양은 끝없이 펼쳐진 풀바다에 황금빛을 쏟아붓고 있다. 새떼깨티는 축축한 흙내음과 신선한 풀내음을 실어 나르며 서늘하게 찌고 있다. 아침 공기는 맑아 보이지만 동시에 형언할 수 없이 무겁다. 마치 온 땅이 곧 일어날 일을 기다리며 숨을 참고 있는 듯하다. 개코 원숭이들은 마른 나무 그루터기 사이에 어린 풀들이 흩어져 자라는 완만한 경사지를 따라 움직인다. 그들은 긴 밤 동안 천둥 소리와 멀리서 들려오는 울음소리를 뒤로하고 오늘 아침이 평화를 가져다 줄 것이라고 생각한다. 하지만 사바나에서는 평화가 언제나 가장 사치스러운 것이다. 멀리서 바람이 풀을 기울였고 밝은 햇살 속에서 죽음의 그림자가 움직였다. 천천히, 조용히. 그리고 섬뜩할 정도로 정확하게. 새땡게티에선 빛이 맑을수록 포식자들이 공격하기 더 쉬웠다. 개코 원숭이들은 그들의 모든 움직임을 쫓는 눈길도 의식하지 못한 채 계속해서 앞으로 나아갔다. 고지대에 있는 표범은 두꺼운 풀밭에 웅크리고 앉아 노란 햇살에 거의 녹아내릴 듯했다. 한 번의 호흡도 느리고 고르고 완벽하게 계산된 것이었다. 장난기 어린 아기 원숭이가 무리에서 떨어져 나와 덤불 사이를 깡충깡충 뛰어다녔다. 자연 전체가 숨을 멈춘 순간이었다. 표범의 머리가 살짝 움직였고 몸은 마치 한계까지 끌어당긴 밧줄처럼 팽팽하게 팽팽했다. 그 순간 사바나의 번개가 쏜살같이 지나갔다. 정확한 공격. 날카로운 울음소리가 아침의 정적을 가르며 울려 퍼졌다. 개코 원숭이들은 혼돈 속에서 폭발했다. 암컷 개코 원숭이 무리가 사냥꾼을 향해 곧장 달려들었다. 핥히고 물어뜯는 소리가 요란하게 울려 퍼졌다. 표범은 새끼의 몸을 떨어뜨리고 뒤로 뛰어올랐다가 바람처럼 빠른 속도로 높은 지대로 뛰어올라 노란 풀밭 속으로 사라졌다. 공기는 고요했고 납처럼 무거웠다. 먼지 쌓인 땅바닥에서 어미 개코 원숭이는 새끼의 몸 옆에 서 있었다. 어미 개코 원숭이는 작고 차가운 새끼의 몸을 꼭 껴안고 마치 온기를 전하려는 듯 가슴에 바싹 붙였다. 어미 개코 원숭이는 새끼를 부드럽게 흔들고 나지막이 불렀다.
그 부서지는 소리는 숨막히게 메아리 쳤다. 아무런 대답도 없었다. 오직 마른 바람만이 그 고통스러운 비명을 허공으로 날려보냈다. 더 이상 두려움은 없었다. 고통만이 증오로 변했다. 주변은 조용해졌다. 아무도 울지 않았고 아무도 움직이지 않았다. 어미 개코 원숭이만 죽은 새끼를 품에 안고 서 있었다. 햇살이 두 개의 몸 위로 비쳤다. 하나는 살아있었고 하나는 차가웠으며 새르게티의 눈부신 노란빛에 녹아들었다. 더 이상 사냥의 풍경이 아니었다. 삶과 죽음이 숨막힐 듯 아슬아슬한 세상에서 어머니의 고통이었다. 그리고 그 고통 속에서 초원 또한 고요했다. 마치 자연의 무언의 비극 앞에 고개를 숙이는 듯 했다. 마오가 사라진 후 자리를 차지했던 어린 수컷 원숭이가 밖으로 나왔다. 그는 혼란을 억누르려 애쓰며 무리를 지킬 만큼 강하다는 것을 증명하려 애쓰며 포효했다. 하지만 암컷 원숭이들, 특히 새끼를 잃은 어미 원숭이의 눈에는 그것은 상실이 무엇인지조차 이해하지 못하는 누군가의 공허한 포효일 뿐이었다. 원숭이 무리는 항상 유대감 속에서 살아왔지만 이제 그 끈은 한계에 다다랐다. 어린 수컷들은 서로에게 비명을 지르고 꽥꽥거리며 다투기 시작했다. 어미 원숭이는 밖에 조용히 서 있었다. 수컷들이 계속해서 리더를 요구하며 비명을 지르는 동안 어미 원숭이는 차갑고 고립된 채 그저 지켜보기만 했다. 그녀에게 무리는 더 이상 안전한 곳이 아니라 자신의 고통 앞에선 아무짝에도 쓸모없는 나약한 곳이었다. 그리고 그 순간 어미 원숭이는 고개를 살짝 돌려 저 멀리 지평선을 바라보았습니다. 지평선은 붉은 먼지로 뒤덮여 있었습니다. 바로 그곳이 마호가 사라진 곳이었습니다. 무리의 전 지배자였던 마호는 한때 사자들조차 경계하게 만들었습니다. 그는 쫓겨나고 버려졌지만 어미 개코 원숭이는 오직 그만이 무리의 힘을 되살릴 수 있다고 믿었습니다. 어미 개코 원숭이의 머릿속에 한 생각이 스쳐 지나갔습니다. 오직 그만이 이 무리를 다시 무섭게 만들 수 있다는 생각이었습니다. 새떼깨티의 뜨거운 오후, 어미 개코 원숭이는 홀로 앉아 노란 풀밭 속으로 사라진 표범을 바라보았습니다. 어미 개코 원숭이의 마음속에서 끝없는 고통은 증오라는 이름에 타오르는 불길로 변했습니다. 아이가 죽은 후 그녀는 더 이상 약하지 않았습니다. 그녀는 더 많이 걷고 더 가까이서 관찰했고 멀리서 울려 퍼지는 포효 소리를 들을 때마다 그녀의 눈이 빛났습니다. 두려움 때문이 아니라 어린아이의 피냄새와 비명을 기억했기 때문입니다. 저녁 무렵
초원을 가로지르는 바람이 불자 옛 왕의 흔적, 향기, 긁힌 자국, 익숙한 바람을 따라 무리를 떠났다. 어머니이자 복수자의 본능으로 마오가 사라진 곳을 찾아 나섰다. 그것은 황혼 속으로 울부짖었다. 고통과 분노가 뒤섞인 쉰 울음소리가 초원에 메아리쳤다. 바람과 붉은 먼지 사이의 고요함 속에서 지평선에서 거대한 검은 그림자가 나타났다. 마호의 눈이 햇빛 속 두 개의 불꽃처럼 빛났다. 그는 그 울음소리를 한 개인의 울음소리가 아니라 이끌려야 할 무리 전체의 울음소리, 피의 빚을 갚고자 하는 갈망의 울음소리로 들었다. 마호는 아무 말 없이 모든 것을 이해했다. 그는 돌아서서 옛 무리를 향해 걸어갔다. 한때 공황 상태에 빠졌던 개코 원숭이들은 이제 증오하고 일어서는 법을 배웠다. 제국은 고통과 본능, 그리고 마지막 생존자의 제국으로 돌아갈 준비를 하고 있었다. 오후 햇살이 서서히 기울어 먼지 쌓인 땅에 긴 주황색 줄무늬를 드리웠다. 바람은 부드럽게 불어와 마른 흙내음과 대초원의 열기를 실어왔다. 개코 원숭이들은 또 하루가 평화롭게 지나갔다고 생각하며 쉴 곳을 찾아 흩어졌다. 그때 마지막 빛이 비탈에 남아있는 저 멀리서 익숙한 형체가 그들에게 다가오고 있었다. 나긋나긋한 울음소리가 점차 사라지고 공간은 고요해졌다. 대초원은 옛 왕의 귀환을 기다리며 숨을 죽이는 듯했다. 마호의 무거운 발소리가 조용한 공간에 울려 퍼졌다. 발걸음마다 붉은 먼지가 날아올라 그가 한때 집이라고 불렀던 곳으로 이어지는 외로운 길을 그렸다. 개코 원숭이 무리는 모든 움직임을 멈췄다. 아무도 울지 않았고 아무도 움직이지 않았다. 무리 전체가 굳어버린 듯했다. 오후 햇살이 마호에 강인하고 흉터투성이 몸을 비추며 그의 깊은 눈을 더욱 부각시켰다. 마치 지옥을 겪고 돌아온 듯한 눈빛이었다. 지금의 우두머리 수컷이 군중 속에서 나타나 반항하듯 쉬칫거렸다. 순식간에 공기가 활시위처럼 긴장되었다. 다른 수컷들은 몸을 떨었고 몇몇 암컷들은 새끼들을 안고 두려움과 호기심이 뒤섞인 눈빛으로 지켜보았다. 마호는 멈췄다. 포효도 울음도 없이 그저 바라보기만 했다. 차갑고 깊고 무거운 눈빛이었다. 그러고 나서 한 걸음 더 내딛었다. 어린 수컷은 멈칫했다. 그들은 서로를 마주 보았다. 바람이 마치
가느다란 칼날이 공기를 가르듯 풀밭을 스쳐 지나갔다. 마호는 단숨에 돌진했다. 아무도 반응하지 않았다. 무리는 멈춰섰다. 마호는 고개를 들고 숨을 헐떡이며 긴 포효를 내질렀다. 도전자의 포효가 아니라 왕자로 돌아온 왕의 포효였다. 의식도 피의 포효도 없었다. 마호가 돌아왔다. 그리고 이번에는 단순한 통치자가 아니었다. 그는 생존과 복수의 상징, 그리고 폐허에서 부활하는 제국의 상징이었다. 던이 새순개티로 돌아왔다. 새벽의 첫 햇살이 옅은 안개를 뚫고 스며들어 이슬에 젖은 아카시아 나무와 긴 밤의 발자국이 아직 남아있는 땅을 비춥니다. 멀리서 들려오는 새들의 울음소리와 곤충들의 지저김은 비비 원숭이 무리의 삶에 새로운 장이 열렸음을 알립니다. 마호는 일찍 잠에서 깼다. 그는 햇살이 처음 닿는 바위 언덕 꼭대기에 앉아 움직이기 시작하는 무리를 내려다보았다. 암컷들은 서로 털을 다듬고 새끼 원숭이들은 뛰어놀고 어린 수컷들은 말없이 경계를 서고 있었다. 어제와는 분위기가 달랐다. 더 이상 지치지도 두려움도 없었다. 대신 진정한 지도자가 있을 때만 얻을 수 있는 질서와 안정감이 있었다. 멀리서 영양무리가 초원을 가로질러 움직이고 있었고 이른 아침 햇살에 먼지가 피어올랐다. 마오는 가만히 서서 눈으로 그들을 따라갔다. 먹이가 되어서가 아니라 그들이 움직이는 모습을 지켜보고 있었기 때문이다. 그는 무리가 서로에게 유대감을 느끼고 경계심을 늦추지 않기를 바랐다. 세뎁게티의 새로운 하루는 빛과 숨결 그리고 힘의 회복과 함께 시작되었다. 마호의 인도 아래 개코 원숭이들은 다시 한번 생존자가 아닌 새롭게 떠오르는 왕국으로 일어섰다. 마오는 언덕 꼭대기에서 사자들이 밤 사냥을 마치고 쉬고 있는 남쪽 초원을 둘러보았다. 어미에게서 떨어져 키 큰 풀밭 사이로 비틀거리며 걸어가는 새끼 사자들의 작은 움직임에 마호는 눈을 가늘게 떴다. 곧 몸집이 큰 수컷 사자들 몇 마리가 무리에서 떨어져 나와 낮고 빠르게 그리고 거의 소리 없이 움직였다. 그들은 순풍을 타고 다가왔다. 새끼 사자들은 아직 무슨 일이 일어났는지 깨닫지 못했다. 그들은 미래의 적에게서 얻은 전리품을 싣고 언덕 위로 재빨리 올라갔다.
꼭대기에서 마호는 기다렸다. 그의 눈은 분노도 두려움도 아니었다. 마치 미리 계획해 놓은 사람처럼 차가웠다. 마호는 몸을 숙여 지켜보았다. 그의 눈은 증오와 자부심이 뒤섞인 듯 빛났다. 새떼깨티가 다시 한번 흔들렸다. 이번에는 포식자가 아니라 사자왕에게 감히 도전한 작은 개코 원숭이 무리의 짓이었다. 해가 막 떠올랐고 아침 햇살이 이슬 맺힌 초원을 비추며 공중에 떠다니는 작은 먼지 입자들을 비추었다. 새떼깨티는 고요한 밤을 보낸 후 다시 살아난 듯 했지만 그 고요함 속에서 폭풍이 몰아치고 있었다. 멀리서 사자들이 사냥에 실패하고 휴식처로 돌아가고 있었다. 어미 사자는 선두에 서서 걸음걸이는 힘찼지만 얼굴은 불안했다. 어미 사자는 귀를 살짝 실룩거리며 공기를 킁킁거리다가 멈췄다. 바위 언덕 꼭대기에서 개코 원숭이들이 그것을 발견했다. 무리 전체가 혼란에 빠져 울부짖는 소리와 날카로운 위협으로 가득했다. 마호는 그 가운데 우뚝 앉아 두려움을 전혀 보이지 않았다. 소리에 땅이 흔들렸다. 수컷 개코 원숭이들은 즉시 위로 올라가 목숨을 걸 준비를 했다. 붉은 먼지 사이로 두 세력이 서로를 바라보았다. 한쪽은 힘이었고 다른 한쪽은 수와 증오였다. 밝은 햇살 속에서 아수라장이 벌어졌다. 울부짖음, 비명, 그리고 울부짖음이 사나운 새새깨티의 노랫소리로 뒤섞였다. 어미 사자는 크게 울부짖었지만 고개를 들어보니 새끼 사자는 사라져 있었다. 마호의 쉰 목소리만이 바람에 울려 퍼졌다. 개코 원숭이들은 어린 사자를 데리고 풀밭으로 사라져 사바나의 전례 없는 복수를 감행했다. 바위 언덕 위에서 세렝게티의 바람이 거세게 불어 붉은 먼지 구름을 일으켰다. 마호는 가만히 서서 사자의 울부짖음이 메아리치는 곳을 차가운 눈으로 바라보았다. 초원 아래에서는 진짜 싸움은 이제 막 시작이었다. 다음 에피소드를 기대해주세요. 세렝게티는 울부짖음과 피에 휩싸일 것이고 이 전쟁에는 결백한 자는 없습니다. 그리고 다음 야생동물 생존 시리즈를 놓치지 않으려면 알림음을 울리고 구독하는 것을 잊지 마세요.